마파라치 채널에 오신 걸 환영합니다. 이번 11월 20일에 나온 새 앨범 비의 타이틀곡인 라이프 고즈 온의 뮤비 해석입니다. 우리 다재다능한 방탄소년단이 이번에는 특히 곡 작업뿐만 아니라 구성, 컨셉, 디자인, 그리고 뮤직비디오까지 전반적으로 많은 부분에 참여하여 완성도 높고 좋은 앨범을 만들어냈습니다. 특히 이번 뮤비는 우리 황금막내 전정국 감독님이 감독하신 뮤비니 일단 그걸로도 게임 오버입니다. 이 뮤비 해석은 기본적으로 저의 주관적인 관점에서 다루는 내용이니 일단 열린 관점에서 즐겁게 시청해 주시길 바랍니다. 이 뮤비에서 풀 이야기들은 첫 번째, 천호대교를 지나가는 이 장면의 의미, 두 번째, 멤버들의 옷이 체크무늬가 많은 이유와 천호대교의 연결성, 티저 포토에서 각각의 멤버들 방에 소파가 등장한 이유와 뮤비 속 거실에 있는 고무나무의 의미와 소파의 연결고리, 그리고 티저 영상부터 등장한 모닥불과 고무나무, 그리고 소파의 긴밀한 연결고리, 후반부 영상 화면이 칼라에서 흑백으로 바뀐 이유와 정국 감독님의 허를 찌르는 심오한 세계관까지 풀어보겠습니다. 코로나19 팬데믹으로 모두가 무력감을 느끼는 지금 방탄소년단도 마찬가지로 불안함과 두려운 기분의 감정을 숨기거나 꾸미지 않고 표현함과 동시에 그럼에도 이겨내어야 한다는 복잡한 감정을 솔직하게 말하며 라이프 고즈 온, 그럼에도 삶은 계속된다 라며 2020년의 오늘을 함께 살아가는 우리 모두에게 위로와 격려의 메시지를 담은 노래의 뮤비입니다. 처음 시작 화면에서 태영이가 운전하는 차가 천호대교 밑을 지나갔는데 이 천호대교가 의미하는 것은 무엇일까요? 천호대교는 1976년 7월에 개통된 다리로 이 시기는 서울 광동지구가 서울시에 편입된 후 본격적인 시가지 개발 사업이 진행되던 때입니다. 서울시 도심지구와 천호지구 사이의 유일한 연결 교량이었던 광진교가 노후되어 기능을 제대로 발휘하지 못하게 되자 이를 해결하기 위해 새로운 다리인 천호대교가 건설되었습니다. 천호대교의 완성에 따라 서울의 그저 변두리 신세였던 광동지구는 서울의 여타 외곽지역과 대등한 도로 상태를 갖추게 되고 인구도 빠른 속도로 유입되어 광동지구는 더 이상 서울의 변두리 지역이 아닌 번화한 지역으로 발전하게 되었습니다. 후반부쯤 나오는 차창 밖의 올림픽 경기장은 바로 이 천호대교가 건설된 후 광동 지역의 비약적 발전과 함께 건설된 올림픽 경기장으로 방탄소년단이 꿈꾸었던 공연장이면서 실제 성황리에 공연을 한 의미 있는 곳이기도 합니다. 그래서 천호대교는 자신들이 변두리 중소기업의 작은 기획사 아이돌에서 어느덧 더 이상 변두리가 아닌 중심적 위치로 연결해주고 꿈의 공연장과도 연결해준 오작교로서 즉 고마운 아미를 의미하며 동시에 세상 여기저기를 연결해주는 다리 같은 기능을 가진 인터넷을 의미한다고도 봅니다. 트위터뿐 아니라 유튜브 등 세계 대부분의 아미들은 사실 인터넷을 통해 BTS를 알게 되고 또 매일 만나고 있습니다. 인터넷이란 표현의 유래는 넷, 그물이란 뜻이 담겨져 있듯이 그물망처럼 세상 여러 사람들과 연결시켜주는 21세기형 다리 같은 역할을 합니다. 운전을 하는 태양의 옷, 집안에 모여있는 멤버들의 옷이나 주변 소품을 보면 체크 무늬가 많이 보이는데 이것은 그물망인 인터넷을 무늬로 표현한 듯 합니다. 방탄소년단도 코로나 팬데믹 상황에서 콘서트 무산 등의 고비를 겪으며 나름의 돌파구로서 방방콘이라든지 다른 비대면 인터넷 활동 등으로 그래도 계속되는 삶, 또 다른 길을 걷고 있는 방탄소년단의 한 모습을 상징한다고 봅니다. 이번엔 티저 포토 속 공통적으로 있었던 소파와 뮤비 속 거실의 고무나무와의 연결고리, 그리고 멤버들이 놀러간 곳에서 모닥불을 피운 장면이 실은 긴밀하게 연결되었음을 풀어보겠습니다. 소파는 기본적으로 편하게 앉을 수 있게 해주는 의자입니다. 혹시 소파 블록을 아시나요? 소파 블록은 파도의 힘을 감쇄시킬 목적으로 해안이나 방파제에 설치하는 콘크리트 블록으로 초강력 태풍이 몰려올 때 해안가의 피해를 최소화 하기 위해 설치하는 구조물입니다. 거대한 파도처럼 밀려오는 난간들을 완전히 피할 수는 없겠지만 조금이라도 그 충격을 줄여주고 싶은 마음이 담긴 소품이라 생각됩니다. 고무나무는 흔히들 선물로도 많이 주는 식물인데 그 이유는 생존 능력이 상당히 좋아서라 합니다. 또 바로 이런 고무나무에서 우리가 타이어 바퀴 등에 쓰는 고무를 추출해 쓰는데 고무는 딱딱한 것들과의 충돌에서 충격을 완화해줍니다. 지난 10월 10일에 날린 이 트윗 속 고무나무 잎과 VV는 이번 앨범 비에 스포였던 것 같습니다. 고무나 소파 블록은 모두 충격 완화를 위한 용도가 크다고 볼 수 있습니다. 또 고무나무에서 추출한 고무가 너무 딱딱하지 않고 탄력성 있게 하기 위해서 첨가되는 물질이 바로 황인데
황은 성냥, 화학의 원료 및 약용, 표백용으로도 쓰이는 물질로 영어의 설퍼는 산스크리트, 불의 근원을 뜻하는 썰버스로부터 유래한 라틴어 썰프리움이 그 어원입니다. 고대로부터 유황이라고 불리며 쓰인 황은 황색 비금속 고체로 푸른색 불꽃을 내면서 타며 강한 냄새가 나기도 합니다. 황은 티저 영상부터 푸른 하늘빛과 노란 불꽃으로 표현되었고 봄 뮤비에선 멤버들이 놀러가서 편하고 즐거운 시간을 보내는 장면에서도 황색의 스크래치 같은 표현으로 나타냈다 봅니다. 황은 고무를 유연하게 해주는 물질로 소파나 고무나무, 모닥불 앞에서 노는 모습 모두 거칠고화대해진 현 시대를 살아가며 그 충격을 피해갈 수는 없지만 조금이라도 완화시키고 덜 아프게 하고 싶은 방탄소년단 자신들을 위한 방법이기도 하며 2020년의 동시대를 살아가는 우리 모두에게 전해주고 싶은 방탄소년단의 따뜻한 마음이 담긴 약처방이라고 생각합니다. 이번엔 후반부의 석진이 잠시 두 눈을 감아 여기 내 손을 잡아 저 미래로 달아나자 라며 눈을 감고 뜬 순간 많은 아미들을 울리고 먹먹하기도 했던 이 장면이 의미하는 바는 무엇일까요? 내 손을 잡고 저 미래로 달아나자 했는데 여전히 텅 빈 객석에 지금 현재 상황 그대로 나타내는 이 상황을 굳이 꿈꿀 필요가 있을까요? 더구나 노래를 부르는 멤버들은 너무 편안하고 행복해 보입니다. 화면이 컬러에서 흑백으로 변한 이유, 이것은 혹시 무색계를 표현한 것이 아닌가 합니다. 불교 세계관에는 인간이 삶을 살면서 그 마음가짐에 따라 3단계의 세상에서 산다고 보는데 욕계, 색계, 무색계의 3단계가 있다고 봅니다. 욕계는 제일 하위 단계로 식욕, 색욕 등 오욕이 가득 찬 세계로 욕망과 이기적인 욕심이 가득한 마음으로 살아가는 저차의 삶을 사는 단계이며 색계는 그보다 윗단계로 물질적인 것은 있어도 감각의 욕망을 떠난 청정의 세계이나 아직도 물질적인 것이 남아 있습니다. 무색계는 물질적인 것도 없어진 순수한 정신만이 남은 세계로서 물질을 초월한 순수한 정신적 세계를 말합니다. 오직 존재하고자 하는 그런 상태에 대한 마음, 앨범 제목의 비, 뭐뭐이다, 존재하다를 아주 잘 표현한 장면이라고도 생각합니다. 그냥 음악이 좋아 노래하는 마음, 이 노래가 팬들에게 위로와 기쁨으로 전달되기를 바라는 순수한 마음만이 남은 방탄소년단만의 무색계가 아닐까요? 불교적 세계관에서 3계는 과거, 현재, 미래를 칭하기도 하는데 내 손을 잡아 저 미래로 달아나자의 미래는 무색계를 칭한다고도 볼 수 있습니다. 아니 우리 전정국 뮤비 감독님 이렇게 심오하게 사람 감동시켜주기 있기 없기? 처음 이 앨범 제목인 비글씨체를 보고 언뜻 받은 느낌은 매산자를 형성화시킨 느낌을 받았습니다. 갑자기 들이닥친 홍수처럼 많은 것들이 황폐화되고 망가진 오늘날 방탄소년단이 할 수 있는 것은 비를 멈추게 해줄 수는 없지만 노아의 방주라도 만들어 함께 비를 피하고 이 난간을 지혜롭게 극복하길 바라는 마음을 담은 디자인이라 생각합니다. 아름다운 노래와 따뜻한 마음이 담긴 그래도 삶은 계속되며 그래서 삶은 계속될 만하다는 용기와 감사의 마음이 다시금 되살아나게 해준 참 좋은 뮤비였습니다. 시청해주셔서 감사합니다. 즐겁게 보셨다면 좋아요, 구독, 알람 꼭꼭 눌러주세요.